แก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญพร ศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยม ท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันผัด วันพฤหัสบดี 10 มีนาคม 2565 วันนี้เป๋นวันพระวันศีล เป๋นวันเดือนหกเหนือ ขึ้น 8 ค่ำ เดือนหกเหนือ ขึ้น 8 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกับญาติโยม ต้านสาธุชนท่านตังหลายในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยม ต้านสาธุชนท่านผู้ฟังตังหลาย เป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลาตี 5 เป๋นต้นไป มาปะกั๋นในวันปุ๊ด วันผัด วันศุกร์ วันจั๋นทร์ เว้นวันก๋าน เพราะว่าวันก๋านนี่เป๋นรายก๋านธรรมาภิวัตน์ โดยท่านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัตน์ อำเภอแม่เมาะ จังหวัดลำปาง มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา นำเสนอสาระธรรมะในหัวข้อเรื่องคารวะหก ความเคารพหกอย่าง คารวะแปลว่าความเคารพ ความนับถือ ก๋านแสดงความเคารพ ความเคารพหมายถึงความตระหนักซาบซึ้ง ฮู้ถึงความดีตี้มีอยู่ของคนอื่น ยอมฮับนับถือความดีของเขาด้วยความจริงใจ๋ แล้วแสดงความนับถือต่อผู้นั้นด้วยก๋านเคารพอ่อนน้อม มีก๋านปฏิบัติอย่างเหมาะสม ตึงต่อหน้าแล้วก็ลับหลัง วัตถุตังหลายในโลกต่างก็มีคุณสมบัติในตั๋ว ถ้าใผฮู้คุณสมบัติเหล่านั้นต๋ามความเป๋นจริง ก็สามารถนำมาใจ๊ประโยชน์ได้ ยกตั๋วอย่าง อย่างกับนักวิทยาศาสตร์ ฮู้คุณสมบัติของแม่เหล็ก ก็นำแม่เหล็กไปใจ๊ประโยชน์ในก๋านผลิตกระแสไฟฟ้า ฮู้คุณสมบัติของแร่ธาตุต่างๆ ก็นำไปใจ๊หื้อเกิดประโยชน์ ญาติโยมตังหลาย อันนี้เป๋นวิสัยของนักวิทยาศาสตร์ นักปราชญ์ตี้เปิ้นมีปัญญา เหมือนกับคนตังหลายในโลก ต่างก็มีคุณงามความดีในตั๋ว แตกต่างกั๋นไป นักพ่อง น้อยพ่อง บ่เต้ากั๋น ผู้ใดฮู้เถิงความดีของคนตังหลาย ได้ต๋ามความเป๋นจริง ก็จะเป๋นประโยชน์ ทำหื้อมีโอกาสตี้จะถ่ายทอดคุณงามความดีนั้นๆ จากผู้อื่นมาสู่ต๋น แต่ก๋านตี้จะสามารถฮู้เถิงคุณความดีของผู้อื่น อันนี้บางทีมันก็ยาก ยิ่งกว่าก๋านฮู้คุณสมบัติของวัตถุต่างๆ เพราะกิเลสตั๋วนี้มาบังใจ๋ ยกตั๋วอย่าง มีความกึ๊ดลบหลู่คุณท่านพ่อง ความบ่ใส่ใจ๋พ่อง ความทะนงตั๋วพ่อง เยียะหื้อผ่อคนอื่นกี่คนกี่คนก็บ่หันความดีของใผ คนนั้นก็บ่ดี คนนี้ก็บ่ดี คนไหนคนใดก็บ่ดีไปเหียหมด หันมีดีเหียคนเดียวคือตั๋วเก่า คนจ๋ำพวกนี้ คือบุคคลตี้มีต๋าแต่บ่มีแวว คือแก่นต๋าใสๆ ดีๆ แต่บ่หัน เพราะว่าขาดความสังเกต ผ่อความดีของคนอื่นบ่ออก เมื่อผ่อความดีของคนอื่นบ่ออก ก็บ่สนใจ๋ตี้จะถ่ายทอดเอาความดีเข้ามาสู่ตั๋วเอง ฉะนั้นญาติโยม คนตี้มีสติพิจารณา คนตี้เปิ้นมีความกึ๊ด เปิ้นมีสติปอพิจารณา เปิ้นจะตระหนักเถิงคุณงามความดีของคนอื่น จัดว่าเป๋นคนพิเศษ เพราะใจ๋ของเขาได้ยกขึ้นมา สูงขึ้นมา ป๊นจากความถือตั๋วต่างๆ เมื่อเปิดกว้างพร้อมตี้จะรองรับความดีจากผู้อื่น บุคคลชนิดนี้ คือคนตี้มีความเคารพ ญาติโยม ในโลกนี้มีคนสัตว์สิ่งของเหตุก๋ารณ์ก๋ารงานต่างๆ อื่นๆ แถมนักมากมายจ๋นนับบ่ถ้วน ตี้เกี่ยวข้องกับตั๋วเฮา แต่องค์พระสัมมาสัมพุทธเจ้า พระองค์แนะนำหื้อเฮามีความเคารพ มีความตระหนักในคุณค่าอยู่หกอย่าง นึ่ง เคารพในพระพุทธเจ้า สอง เคารพในพระธรรม สาม เคารพในพระสงฆ์ สี่ เคารพในก๋านศึกษา ห้า เคารพความบ่ประมาท หก เคารพในก๋านต้อนรับ เคารพในพระพุทธเจ้า ก็คือตระหนักระลึกนึกเถิงคุณงามความดีตี้มีอยู่ในตั๋วของพระองค์ ถ้าจะกล่าวจะอู้โดยย่อ นั้นก็คือพระปัญญาธิคุณ พระกรุณาธิคุณ พระบริสุทธิคุณ แล้วแสดงออกซึ่งความเคารพอย่างนี้ แสดงความเคารพจาใด เมื่อสมัยพระองค์ยังมีพระชนม์อยู่ ก็แสดงความเคารพโดยแปดอย่าง เข้าเฝ้าตึงต๋ามก๋าลเวลา เจ๊า ก๋างวัน เย็น สอง เมื่อพระองค์บ่สวมรองเท้าจงกรม เฮาก็บ่สวมรองเท้า สาม เมื่อพระองค์จงกรมในตี้ต่ำ เฮาจะบ่จงกรมในตี้สูง เมื่อพระองค์ประทับตี้ต่ำ เฮาก็จะบ่อยู่ในตี้สูง สี่ บ่ห่มผ้าคลุมบ่าทั้งสอง ในตี้ซึ่งทอดพระเนตร หก บ่สวมรองเท้า ในตี้ซึ่งทอดพระเนตรเห็น เจ็ด บ่ก๋างร่มในตี้ซึ่งทอดพระเนตรหัน แปด บ่ถ่ายอุจจาระปัสสาวะในตี้ซึ่งทอดพระเนตรหัน เมื่อองค์พระสัมมาสัมพุทธเจ้าปรินิพพานแล้ว ก็ควรแสดงความเคารพโดยปฏิบัติอยู่เก้าอย่างนี้ นึ่ง ไปไหว้เจดีย์ต๋ามตี้ต่างๆ ต๋ามโอกาสจะเอื้อ สอง ไปสังเวชนียสถาน คือสถานตี้ประสูติตรัสรู้ ปฐมเทศนา แล้วก็ปรินิพพานต๋ามโอกาส สาม เคารพพระพุทธรูป สี่ เคารพเขตพุทธวาส อันเป๋นเขตตี้ตั้งแห่งเจดีย์ โบสถ์ วิหาร ห้า บ่สวมรองเท้าในลานพระเจดีย์ หก บ่ก๋างร่มในลานพระเจดีย์ เจ็ด เมื่อเดินใก้พระเจดีย์ บ่ควรเดินไปอู้ไปโดยไร้สาระพร่ำเพรื่อ แปด บ่เข้าไปในอุโบสถ ในขณะตี้พระสงฆ์ได้ประกอบพิธี เมื่อจะเข้าไปก็ต้องถอดรองเท้า หุบร่ม บ่ควรทำอาก๋านต่างๆ กระด้างหยาบคาย เก้า ปฏิบัติตนต๋ามพุทธโอวาทอยู่เป๋นนิจ ญาติโยมตังหลาย เมื่อเฮาฮู้ข้อปฏิบัติ เปื้อแสดงความเคารพต่อพระพุทธเจ้าอย่างตี้อู้มาแล้ว ต่อไปนี้จะได้ยกตั๋วอย่าง ยกตั๋วอย่างความเคารพของพระเจ้าปเสนทิโกศล ตี้เปิ้นมีต่อพระพุทธเจ้าในสมัยพุทธกาล ยกตั๋วอย่างมาเปื้อเป๋นแนวตาง เปื้อนำมาหื้อญาติโยมผู้ฟังตังหลายได้พิจารณาเข้าใจ๋ศึกษาฮ่วมกั๋นดังต่อไปนี้ เรื่องความเคารพยิ่งในพุทธเจ้าของพระเจ้าปเสนทิโกศลเป๋นอย่างใด สมัยนึ่ง พระเจ้าปเสนทิโกศล พระองค์เสด็จไปเข้าเฝ้าพุทธเจ้า แล้วทรงแสดงอาก๋านความเคารพนอบน้อมต่อพุทธองค์ พระพุทธเจ้าพระองค์ก็ตรัสถามว่า ดูก่อนมหาบพิตร มหาบพิตรทรงอำนาจขนาดนี้ จึงทรงกระทำก๋านเคารพนอบน้อมเป๋นอย่างยิ่งปานนี้ พระเจ้าปเสนทิโกศลก็กราบทูลว่า เป๋นเพราะทรงเลื่อมใสในธรรม ในพระผู้มีพระภาคเจ้า จึงเป๋นเหตุทำหื้อเกิดสิ่งต่างๆ เหล่านี้คือ นึ่ง ทำหื้อเกิดรัตนตรัยเกิดขึ้นในโลก สอง ทำหื้อพระภิกษุในพระธรรมวินัยนี้ เมื่อตั้งใจ๋ประพฤติพรหมจรรย์แล้วก็บวชมา ซึ่งต่างจากนักบวชอื่นๆ สาม ทำหื้อพระสงฆ์ในพระธรรมวินัยนี้ สมัครสมานสามัคคีกั๋น มีจิตใจ๋เมตต๋าต่อกั๋น บ่เหมือนกับคฤหัสถ์ตี้ชอบทะเลาะวิวาทกั๋น สี่ ทำหื้อพระภิกษุในพระธรรมวินัยนี้ มีอินทรีย์ผ่องใส อันเกิดจากก๋านได้ฮู้คุณวิเศษอันยิ่ง อันยิ่งต่างไปจากนักบวชอื่นๆ ตี้มีอินทรีย์บ่ผ่องใส ห้า ทำหื้อในสมัยใด ตี้พระผู้มีพระภาคเจ้าทรงแสดงธรรมแก่บริษัทตังหลาย ในบริษัทนั้น สาวกตังหลายของพระพุทธเจ้า จะบ่มีแม้แต่เสียงจามเสียงไอ ซึ่งเป๋นตี้อัศจรรย์ ตี้พระผู้มีพระภาคเจ้าฝึกสาวกได้ดี แล้วอย่างนี้ โดยตี้บ่ต้องใจ๊อาชญา โดยตี้บ่ต้องใจ๊ศาสตรา พระเจ้าปเสนทิโกศล บ่ทรงเกยได้ทอดพระเนตรหันบริษัทอื่น ได้ฝึกดีอย่างนี้มาก่อน นอกจากพระธรรมวินัยนี้ แม้แต่พระองค์ท่านเองซึ่งเป๋นกษัตริย์ มีอำนาจมากมาย ก็ยังบ่อาจจะฝึกข้าราชบริพาร บ่หื้ออู้สอดขึ้นมาระหว่างนั้นอย่างจริงจังได้ ข้อตี้หก ทำหื้อกษัตริย์ผู้เป๋นบัณฑิตบางพวกในโลกนี้ ตี้ตั้งใจ๋เข้าเฝ้าพุทธองค์เปื้อจะโต้วาทะโต้วาที กลับมายอมต๋น มาเป๋นสาวกขององค์พระสัมมาสัมพุทธเจ้า เจ็ด ทำหื้อพราหมณ์ผู้เป๋นบัณฑิต คฤหัสถ์ผู้เป๋นบัณฑิต สมณะผู้เป๋นบัณฑิตบางพวกในโลกนี้ ตี้ตั้งใจ๋ไปเข้าเฝ้าพุทธองค์ เปื้อจะโต้วาทะ กลับขอโอกาสกับพระผู้มีพระภาคเจ้า เปื้อออกบวชเป๋นบรรพชิต แล้วเป๋นผู้บ่ประมาท มีความเพียร ในตี้สุดก็บรรลุธรรม ข้อตี้แปด ทำหื้อช่างไม้สองคน คนนึ่งจื้อว่าอิสิทันตะ คนนึ่งจื้อว่าปุราณะ ซึ่งพระเจ้าปเสนทิโกศลได้ชุบเลี้ยงไว้ หื้อใจ๊ยวดยานของพระองค์ พระองค์หื้อเครื่องเลี้ยงชีพแก่เขา นำยศมาหื้อเขา แต่เถิงอย่างนั้น เขาจะได้ทำความเคารพนอบนบต่อพระเจ้าปเสนทิโกศล เหมือนในพระผู้มีพระภาคเจ้าก็หาไม่ เพราะเมื่อพระผู้มีพระภาคเจ้าประทับอยู่ทิศใด เขาก็หันศีรษะไปทิศนั้น นอนเหยียดเท้ามาตางพระเจ้าปเสนทิโกศล ทำหื้อพระองค์ทรงดำริว่า ท่านเหล่านี้คงจะฮู้คุณวิเศษ ยิ่งไปกว่าเดิมในศาสนาของพระองค์เป๋นแน่แต๊ และวาระสุดท้าย ตี้ทำหื้อพระเจ้าปเสนทิโกศลทรงเคารพนอบน้อมต่อพระพุทธเจ้า คือข้อตี้ว่า แม้พระผู้มีพระภาคเจ้าจะเป๋นกษัตริย์ เป๋นจาวแคว้นโกศล แล้วมีพระชนมายุ 80 ปี๋ เหมือนเดียวกั๋นกับพระองค์ จากนั้น พระเจ้าปเสนทิโกศลก็ทูลว่า ข้าแด่พระองค์ผู้เจริญ ถ้าอย่างนั้นหม่อมฉันขอทูลลาไป ณ ตอนนี้ หม่อมฉันมีกิจนัก มีกรณียกิจนัก พระพุทธเจ้าพระองค์ก็ตรัสว่า ดูก่อนมหาบพิตร มหาบพิตรทรงทราบก๋านอันควรนี้ บัดนี้ ลำดับนั้นพระเจ้าปเสนทิโกศลก็เสด็จลุกจากตี้ประทับ ทรงถวายอภิวาทพระผู้มีพระภาคเจ้า ทรงกระทำประทักษิณแล้วก็เสด็จไป สาธุชนท่านตังหลาย จากเรื่องนี้ก็เยียะหื้อเฮาได้หันว่า พระพุทธเจ้าของเฮา พระองค์ทรงมีพระอัจฉริยภาพและคุณธรรมตี้สูงส่ง ก่อหื้อเกิดสิ่งดีๆ ตี้เกิดขึ้นได้ยากต่างๆ มากมาย เยียะหื้อพระเจ้าปเสนทิโกศลทรงเคารพเลื่อมใสต่อพระพุทธองค์เป๋นอย่างมาก ซึ่งเฮาสามารถตี้จะนำเรื่องนี้ ญาติโยมตังหลาย มาเป๋นสิ่งตี้ทำหื้อเฮาได้ระลึกนึกเถิงคุณของพุทธเจ้าได้ ญาติโยมต้านสาธุชนต้านผู้ฟัง เอาแล้วญาติโยมต้านตังหลาย ก็ได้อู้เถิงเรื่องราว ก๋านแสดงความเคารพก็ยังบ่จบเตื้อ ก้อยไปต่อกั๋นในวันพูกเนาะ ญาติโยมต้านตังหลาย มีเรื่องราวตี้จะนำเสนอหื้อกับศรัทธาญาติโยมได้ฮับฟัง ก็จะเป๋นเรื่อง จะเป๋นนิทานก็ได้นะ จะเป๋นเรื่องเล่าตั๋วอย่าง เป๋นอุทาหรณ์ก็ได้ เน่อ เรื่องนี้มีหัวข้อว่า พรานป่ากับนายประตู๋ พรานป่ากับนายประตู๋ เรื่องราวเป๋นอย่างใดก็ฟังกั๋นไป เป๋นนิทานผสมผสานกับข้อคิดธรรมะ กาลครั้งนึ่ง มีนายพรานสองป้อลูก อาศัยอยู่ในป่าใหญ่แห่งนึ่ง ต๋อนเมื่อวันป้อก็ออกไปล่าสัตว์ ส่วนผู้เป๋นลูกก็อยู่ดูแลบ้าน ทำกับข้าวกับป๋า หุงหาอาหารไว้รอท่า ตึงสองป้อลูกนี้ก็อยู่ตวยกั๋นมาอย่างมีความสุข วันนึ่ง ป้อออกไปล่าสัตว์ บังเอิญป้อก็โดนงูเห่าฉก งูเห่าขบ พยายามฝืนความเจ็บปวด ปาสังขารปิ๊กมาบ้าน แล้วก็สั่งเสียลูกบ่าวก่อนต๋ายว่า หื้อนำของดีประจ๋ำตระกูลนี้ คือนอแรด นอแรดนี่สวยงามเนี่ย นำไปกราบพระราชา เปื้อขอฝากตั๋วถวายต่อพระองค์ หื้อพระองค์เลี้ยงต่อไป หื้อพระราชาชุบเลี้ยงต่อไป หลังจากตี้ลูกบ่าวจัดก๋านงานศพป้อเรียบร้อยแล้ว ลูกบ่าวนี่ก็เอานอแรดเดินทางเข้าวัง เปื้อจะไปปบพระราชา ก็ไปปะใส่นายประตู๋ คนเฝ้าประตู๋จั๊นนอกของพระราชวัง ผู้เป๋นลูกบ่าวก็อ้อนวอนนายประตู๋วัง หื้อปาเข้าไปเฝ้าพระราชา นายประตู๋หันนอแรดงดงาม ก็กึ๊ดว่าหนุ่มน้อยคนนี้ คงได้รับพระราชทานรางวัลจากพระราชาจ๋ำนวนมาก นายประตู๋เกิดความโลภ บอกป้อจายหนุ่มนี่ว่า จะปาเข้าไปก็ได้ แต่เมื่อพระราชาพระราชทานรางวัล ก็ควรจะแบ่งหื้อตั๋วเองเกิ่งนึ่ง จายหนุ่มคนนี้ก็ตอบตกลง นายประตู๋วังจั๊นนอกก็ปาป้อจายหนุ่มเข้าไป ก็ไปปะประตู๋จั๊นในแถมเมาะ ญาติโยม นายประตู๋จั๊นในเมื่อฮู้เรื่องราวก็เกิดความโลภเหมือนกั๋น ก็เลยบอกหื้อป้อจายหนุ่มนี่ว่า ตั๋วเก่าจะเป๋นคนปาเข้าเฝ้า แต่ว่าต้องเอารางวัลหื้อเกิ่งนึ่งเน่อ อันนี้เปิ้นฮ้องว่า ฉ้อราษฎร์บังหลวง สินบน ติดสินบน ตี้จริงป้อจายหนุ่มนี่บ่มีเจตนา แต่ว่านายประตู๋ตึงสองนี่ก็เจตนาขอแบ่งรางวัลเกิ่งนึ่ง นี่ ป้อจายหนุ่มนี่ก็ตกลง เสี่ยงสองตี้แล้วลูก จะผ่านเข้าประตู๋ ต้องเสี่ยงละ นายประตู๋จั๊นในก็ปาป้อจายหนุ่มนี่ไปเข้าเฝ้าพระราชา เมื่อพระราชาทอดพระเนตรหันนอแรดนั้นแล้ว พระราชาก็มีความปอใจ๋ ถามป้อจายหนุ่มนี่ว่า เจ้าต้องก๋านรางวัลอันใด ป้อจายหนุ่มนี่ก็ตอบว่า ขอพระองค์โปรดพระราชทานรางวัลสองอย่างหื้อแก่ข้าพระองค์ นึ่ง ขอหื้อพระองค์ฮับต๋น หื้อเป๋นทาส เป๋นข้าทูลละอองธุลีพระบาทตลอดไป อันนี้พระราชาก็ตกลง ข้อตี้สอง ป้อจายหนุ่มนี่ขอหื้อพระราชาเฆี่ยน พระราชทานรางวัลคือก๋านเฆี่ยนหลังตั๋วเก่า 100 เตื้อ พระราชาก็แปลกใจ๋ ถามว่าเป๋นจาใด เจ้าต้องก๋านรางวัลอย่างนี้ รางวัลแรกนี่บอกว่าจะขอหื้อเข้ามาฮับราชก๋านอยู่ในวัง อันนี้ตกลง แ แต่รางวัลตี้สอง ขอหื้อตั๋วเก่าเจ็บตั๋ว หื้อเฆี่ยน 100 เตื้อ เนี่ย เจ็บตั๋วบ่ดายบ่ดาย เป๋นจาใดเถิงขอรางวัลแปลกๆ ป้อจายหนุ่มคนนี้ก็เล่าความจริงหื้อพระราชาฟัง ว่าบ่ได้ต้องก๋านจะหื้อเฆี่ยนตั๋วเก่า แต่จะแบ่งรางวัลอันตี้สอง หื้อนายประตู๋สองคน เอาคนละเกิ่ง คนละ 50 เตื้อ เมื่อพระราชาทราบความจริง พระราชาก็ทรงพิโรธ สั่งหื้อทหารนำตั๋วนายประตู๋ตึงสองคน มาเฆี่ยนคนละ 50 เตื้อ เฮ้อ อยู่ดีบ่ว่าดีเนาะ เฮ้อ ขอแบ่งรางวัลอี้เหรอ ได้แต๊รางวัล ไม้แส้ 50 เตื้อ เฮ้อ ญาติโยมตังหลาย แล้วพญาเจ้าเมืองก็แต่งตั้งหื้อป้อจายหนุ่มคนนี้ เป๋นมหาดเล็กประจ๋ำพระองค์ จายหนุ่มคนนี้ก็ฮับราชก๋านราชสำนักด้วยความซื่อสัตย์สุจริต ขยันหมั่นเพียร ตกเมื่อลูนมาก็ได้เลื่อนต๋ำแหน่ง เป๋นขุนวังประจ๋ำพระนคร จบ ญาติโยม เฮ้อ เออ อันนี้จะขอรางวัลจากใผต้องถามเหียก่อนเน่อ รางวัลนั้นคืออะหยัง ตกลงแบ่งหื้อเกิ่งนึ่งอี้นะ ญาติโยมตังหลาย ได้รางวัลมา โดนเฆี่ยนคนละ 50 เตื้อ เออ นายประตู๋ เฝ้าประตู๋อยู่ดีๆ บ่ว่าดี เซาะเอารางวัล เออ ญาติโยมเนาะ สาธุชนท่านตังหลาย เออ ความโลภนี่มันบ่ดี ความโลภนี่จะนำตั๋วเฮาไปสู่ความเสื่อม ถ้าเฮาปรารถนาได้ทรัพย์ เฮาต้องหมั่นก่ะ เฮาต้องหมั่นประกอบกิจก๋านงาน นะ หลับลุกเจ๊า จะไปลุกขวาย หื้อเป๋นคนหมั่น จะไปเป๋นคนขี้คร้าน อย่าเกียจคร้านก๋านทำงาน แล้วก็บ่ดีหวังรวยทางลัด ฉกชิงวิ่งราวไปจี้ไปปล้น ไปก๊าขายสิ่งเสพติด อันนี้ก็แสดงว่าหาทรัพย์มาด้วยบ่ชอบ ในตี้สุดก็จะนำตุ๊กข์มาหื้อในบั้นป๋าย ศรัทธาญาติโยมตังหลาย ตลอดระยะเวลาตี้บาปยังบ่หื้อผล คนพาลเสมือนว่าตั๋วเองกิ๋นน้ำเผิ้ง เมื่อใดบาปหื้อผล คนพาลนั้นจะต้องตุ๊กข์ทรมาน นี่ ศรัทธาญาติโยมต้านสาธุชน เอา แถมเรื่องนึ่งเนาะ ญาติโยมตังหลาย เรื่องนี้นำเสนอเรื่องป้อจายงามนะ เรื่องราวเป๋นอย่างใด ชายงาม ป้อจายงาม ป้อจายหล่อ อันนี้เกิดขึ้นในประเทศจีนปู้นนี่ ตี้แคว้นฉี มีป้อจายคนนึ่งจื้อว่า โจวจี้ นายโจวจี้ มีหน้าต๋าหล่อเหลาคมคาย รูปร่างงดงาม นายโจวจี้นี่ก็เป๋นคนตี้ภูมิใจ๋ในร่างก๋ายของตั๋วเอง เจ๊าวันนึ่ง หลังจากตี้นายโจวจี้ล้างหน้าหวีผมแล้ว เขาก็สวมใส่เสื้อผ้า สุบหมวกเหีย เขาก็มายืนจื้นชมหน้าต๋าตั๋วเอง มาแยงแว่นแยงกระจก แล้วก็ถามภรรยาของตั๋วเองว่า แน่ เธอ เธอ นี่ น้อง เนี่ย อ้ายกับสลีกงเปรียบกั๋นแล้ว ใผหล่อกว่ากั๋น อี้เหรอ ผู้เป๋นภรรยาก็บอกว่า โอ้ สวีกง ก็คงจะหมายเถิงป้อจายแถมคนอะเนาะ สวีกงนี่ จะมาเทียบอ้ายนี่บ่ได้อะ สู้อ้ายตึงบ่ได้ มันเทียบบ่ได้ เทียบบ่ได้ อี้เหรอ ภรรยาก็ซุยเข้าไปแถมเนาะ ลองไปชมสวีกงก่ะ ไปมี จะบ่ได้กิ๋นข้าวเท่านั้นเนาะ ท่านผู้ฟังญาติโยม ชวีกงนี่เป๋นผู้ตี้มีฮูปงาม แล้วก็จื้อเสียงโด่งดังทั่วประเทศ แต่ภรรยาของโจจี้กลับบอกว่าหล่อสู้สามีตั๋วเองบ่ได้ โจจี้ฟังแล้วก็บ่ใค่เจื้อเต้าใด พอดีเขามีภรรยาหลายคน ไปถามภรรยาน้อย เธอ เธอ เนี่ย ตั๋วฉันกับชวีกงนี่ ใผหล่อกว่ากั๋น นี่เหรอ ผู้เป๋นภรรยาน้อยคนนี้ก็ตอบว่า โอ้ ชวีกงนี่บ่มีตางจะสู้อ้ายได้อะ อ้ายหล่อ นี่เหรอ ลองว่าบ่หล่อก็โดนไล่เหิบเนาะ ญาติโยมแต่ วันถัดมา มีแขกมาแอ่วหา ขอปบกับโจจี้ หลังจากตี้ได้อู้ธุระกับแขกเรียบร้อย กำว่าแขกนี่คือบ่ใจ้อินเดียนะ แขกมาแอ่วบ้าน เออ ญาติโยมตังหลาย โจจี้นี่ก็ถือโอกาสถามแขกคนนั้นว่า มาแอ่วบ้านเฮาก็ดี อ้าว แยงผ่อทีๆ รูปร่างหน้าต๋าของผมนี่ เปียบกับชวีกงนี่เป๋นอย่างใด แขกคนนั้นก็ตอบว่า โอ้ เถิงแม้ชวีกงจะเป๋นคนตี้หล่อหน้าต๋าดี เมื่อเทียบกับท่านแล้วเนี่ย โอ้ ห่างกั๋น ห่างไก๋เป๋นโยชน์ปู้นน่ะ อี้ลอ ฮ่อกำนั้น บ่ากองได้ยินก็ขนครัวขนหยัง เอาหื้อคนตี้มาแอ่วนี่ ฟังแล้วก็ดีใจ๋ ผ่านไปบ่กี่วันญาติโยม ชวีกง คนตี้อู้เถิง ตี้มีรูปร่างหล่องาม ก็ได้มาบ้านของโจจี้ โจจี้ได้สังเกตพิจารณาผ่อรูปร่างหน้าต๋าของชวีกงโดยละเอียด ก็ปบว่า โอ้ นอกจากป้อจายคนนี้จะมีรูปร่างหน้าต๋าดีแล้ว เขาก็ยังมีบุคลิกตี้สูงสง่า แฝงอยู่ในหั้น เฮ้อ เฮาสู้บ่ได้ ลองไปส่องกระจกส่องแว่นหลายรอบ เออ ก็ปบว่าบ่เพียงแต่เทียบกั๋นบ่ได้เต้าอั้น ยังห่างไก๋กั๋นแต๊ว่า หลังจากตี้ชวีกงปิ๊กบ้านไป โจจี้ก็มีท่าทางซึมเศร้า นะ หดหู่บ่สดชื่น ปิดห้องขังตั๋วเอง กึ๊ดอยู่เป๋นเกิ่งวัน ในตี้สุดก็เป่งแจ้งในใจ๋ แล้วก็อู้กับตั๋วเองว่า เอ๋ย หันอยู่แต๊ๆ ว่ารูปร่างหน้าต๋าของเฮา บ่มีตางจะเปียบกับชวีกงได้เลย แต่ภรรยาของเฮากลับบอกว่าเฮาหล่อเฮางาม เฮาหน้าต๋าดีกว่าชวีกง เป๋นเพราะว่าภรรยาคงฮักเฮา ไปถามภรรยาน้อย ก็บอกว่าเฮาหล่อเฮาดี เพราะว่าภรรยาน้อยคงจะกั๋วเฮาทิ้งเธอ เปื้อนเฮาตี้มาแอ่วหา ก็ว่าเฮาหน้าต๋าดีกว่าชวีกง เพราะเขามีธุระ จะหื้อเฮาจ้วยเขาก๊าขายฮ่วมกั๋น นะ กึ๊ดจะได้ยินความหันตี้ถูกต้องแต๊จริงจากคนรอบข้าง มันเป๋นเรื่องตี้บ่ง่ายเลย เนาะ ญาติโยม ก็คงจะจริงอะนะ เรื่องนี้ก็ได้คติสอนใจ๋ ได้คติสอนใจ๋ว่า คนส่วนใหญ่โดยทั่วไปในโลกเนี่ย ปรารถนากำสรรเสริญเยินยอ เมื่อได้ฮับกำชมก็ปอใจ๋ ทั้งที่ถ้าพิจารณาต๋ามความเป๋นจริงแล้ว จะปบว่ากำสรรเสริญเยินยอนั้น บ่มีอะหยังจะมาเป๋นแก่นสารตี้จะเจื้อถือได้ ยิ่งเป๋นผู้มีอำนาจ ยิ่งเป๋นผู้มีสมบัติ ผู้ตี้เข้าหาก็จะปั้นกำอู้สรรเสริญเยินยอ มักจะหวังประโยชน์อย่างใดอย่างนึ่ง ปากเขาก็เยินยอเฮา แต่ใจ๋เขาก็นึกใค่หัวใส่เฮาบ่ฮู้ วันใดตี้เฮาเสื่อมลาภเสื่อมยศ บุคคลเหล่านั้นคงจะห่างเหิน ผู้ตี้ติดกำชม ก็จะต้องมานั่งน้อยใจ๋ เฮาตังหลายบ่ควรเป๋นคนตี้หิวกำชม หิวกำสรรเสริญ บ่เอาใจ๋เฮาไปยึดติดกับเงื่อนไขตังนอกตี้มันเปลี่ยนแปลงได้เสมอ คนเฮาวันนี้ไปอย่าง วันพูกไปอย่าง วันฮือไปอย่าง เดือนนี้ไปอย่าง เดือนหน้าไปอย่าง ปี๋นี้ไปอย่าง ปี๋หน้าไปแหมอย่าง บ่มีแก่นสารจริงใจ๋อะหยังแท้จริง แต่ขอหื้ออิ่มใจ๋กับความดีของตั๋วเองเนี่ยนะ ภูมิใจ๋ในความดี ในก๋านกระทำของตั๋วเอง หื้อภูมิใจ๋อิ่มใจ๋ในคุณธรรมตี้ตั๋วเองฮู้ เถิงแม้บ่มีใผมาชม บ่มีใผมายกย่อง เฮาก็สามารถตี้จะพัฒนาหื้ออยู่กับใจ๋ของเฮาได้ตลอดเวลา ผูกใจ๋ของเฮาไว้ มันอยู่ภายใน แล้วสิ่งเหล่านี้จะหื้อความสุขยั่งยืนแก่เฮา ตึงภพนี้แล้วก็ภพหน้า นี่ ศรัทธาญาติโยมต้านตังหลายเนาะ อ้าว ได้อู้ได้จ๋าเนาะ ศรัทธาญาติโยมก็ปอสมควรเวลา ต๋อนนี้เวลาตี 5 5 โมงกับ 43 นาที ใผตี้ยังบ่ลุกเตื้อก็ลุกมาเหียเน่อ ญาติโยมเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อยเนาะ ลุกเจ๊าเป๋นเจ้าตังหลาย ลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้า ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุก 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 เอาแล้วญาติโยมตังหลาย เมื่อได้ฮ้องกั๋นลุกแล้ว ก็ประชาสัมพันธ์ข่าวสารเหียเล็กน้อย ก๋ำหนดก๋านพิธีพระราชทานเพลิงศพ หลวงพ่อพระครูวรญาณมงคล อดีตเจ้าคณะอำเภอฮอด อดีตเจ้าอาวาสวัดเมืองมาง ในวันพฤหัสบดีตี้ 10 มีนาคม จ๋นเถิงวันตี้ 13 มีนาคม เปิ้นก็ตั้งศพบำเพ็ญกุศลไว้ตี้วัดเมืองมาง แล้วก็ประกอบพิธีพระราชทานเพลิงศพในวันตี้ 13 มีนาคม ณ ตี้สุสานประตู๋หายา เมืองเจียงใหม่เนาะ ญาติโยมต้านตังหลาย เอ้า วันตี้ 13 มีนา นี่ก็เจิญจวนฮ่วมกั๋นตานตุง ตี้ม่อนพระเจ้าสีสองเมือง ก็เจิญจวนเน่อ ศรัทธาญาติโยมตังหลาย ตานตุงกั๋น เปิ้นจะกิ๋นตานใหญ่หลวง ปอยหลวง ตานเจดีย์ เสนาสนะ ตานคันได ฮาวคันได ตานห้องน้ำ ตานอะหยังตี้เฮาได้แป๋งได้สร้าง ตี้เฮาฮอม 5 บาท 10 บาท 100 บาท 1,000 บาท 10,000 บาท 100,000 บาท เบิดนี้รวมๆ กั๋นแล้วก็เป๋นเงินอยู่หลายล้านอยู่เหมือนกั๋น ตึงเจดีย์ ตึงศาลา ปิดคำพระตวยหยังตวยเนี่ยเน่อ จะได้ทำบุญกั๋นแล้ว วันตี้ 13 อันนี้จะตานตุงกั๋นเน่อ เอาไปคนเดียวก็ได้ ถ้าบ่มี ตางกรรมก๋านเปิ้นจะเกียมไว้หื้อ บ่ใจ้จะเกียม เกียมไว้หื้อเรียบร้อย ตึงตุง ตึงเสาตุง แล้วก็ปักหื้อเรียบร้อย เพียงแต่ว่าเฮาไปเถิงปู๊น ก็เขียนจื้อใส่กระดาษ อย่างเฮาเขียนสลากพัดนี่นะ เขียนใบอย่างสลากพัด แล้วเฮาก็เอาไปแก็บแก็บติด ติดตี๋นตุงหั้นนะ อันนั้นก็คือเฮาทำบุญตั๋วเนี้ย เอาสวยไปเหียเน่อ เอาสวยไปเหีย เอาตอกไปเหีย อี้นะ เอาสวยไป เฮาก็เอาจื้อของเฮาไปแก็บแก็บติดตุง แล้วก็เอาสวยไปมัดตี้เสาตุง ก็เอาตอกเข้าเขียนเขียนมัดตี้หั้น ตาน แล้วก็เอาปัก แล้วก็เปิ้นปักหื้อแล้วก็มี เนี่ย เฮาตานตี้บนหั้น เฮาก็เตียวลงไป ก็เอาจื้อไปแก็บแก็บแก็บไว้นะ ญาติโยมเน่อ ครอบครัวละนึ่งตั๋วกา หรือว่าคนละตั๋วกา ก็ต๋ามใจ๋นะ เปิ้นก็เกียมไว้หื้อแล้ว ชุดละ 199 ไปปู๋จาเอาตี้หั้นคนเดียวเน่อ ญาติโยม ตี้หั้นเลย ตั้งแต่วันตี้ 13 เป๋นต้นไป 13 บ่ตันจะไป 14 ก็ได้ ไป 15 ก็ได้ คะแนนจะไปหื้อเกินวันตี้ 17 ถ้ามันเกิน 17 แล้วเนี่ย โห มันใจ๋ลายอะ จะปอยหลวงวันพูกแล้วมาปักตุงวันนี้ มันไปถูกจะใดเนาะ แล้วก็วันพูกนี้วันตี้ 11 ใผจะไปตานบ่าตานแฮงวันพูกตางคณะสงฆ์ พระสงฆ์สามเณรเวียงป่าเป้า พระสงฆ์สามเณรดอยสะเก็ด ร่วมกับปี้น้องศรัทธาญาติโยม เปิ้นจะร่วมกั๋นเทลานศาลาเชื่อมหาเจดีย์ คนตี้เกยไปคงจะนึกภาพออก ระหว่างเจดีย์กับศาลาเนี่ย ตัดหั้นเนี่ยมันเป๋นคม คนเฒ่าเตียวยาก แล้วมันก็เป๋นขี้ฝุ่นตวย อินดูคนเฒ่านะ ญาติโยม เปิ้นก็จะเทเหีย เว้นต้นไม้ไว้ เว้นช่องต้นไม้ไว้ เปิ้นจะเท เทปูนหื้อเตียวง่ายๆ เดินได้สะดวก วันตี้ 11 นี่เน่อ เปิ้นจะเท แล้วก็จะบุบจะตุ๊บคันไดเก่า คันไดเก่าตี้ว่าเมื่อคราวแล้วก่อนน่ะ เดี๋ยวนี้อันใหม่แล้วละ เฮาก็จะต้องตุ๊บอันเก่าหื้อเหลือก้าหน้าดิน เอาปูนเอาซีเมนต์นั้นไปขว้าง หื้อเหลือก้าหน้าดิน ต้นไม้ก็ได้ขึ้นงดงาม เนี่ย ทาสีคันไดอันใหม่นี่แหม ฮาวคันไดก็แล้วตะวาแล้ว ศาลาแป๋งแล้วตะวา ฮาวคันไดเผิกใต้นั้น หื้อคนเฒ่าได้สาวขึ้น หื้อคนเฒ่าได้ก๋ำขึ้น ง่ายแล้วบ่าเดี่ยวนี้เนาะ แล้วเต้าแต่นั้นก็มีไฟส่องธาตุ โอ้ แป๋งอะหยังแถมหลายอย่าง วันพูกนี้เฮาไประดมจ้วยกั๋นนะ วันตี้ 11 เน่อ ห่อข้าวไปคนเดียว ใผจะไปเลี้ยงเพลพระกาก็ไป ก็เจิญจวนญาติโยมอยู่ใก้อยู่ฮิม ปี้น้องขุนลาวปางน้ำถุ ปี้น้องดอยสะเก็ดกา ญาติโยมตังเวียงป่าเป้ากาอี้นะ อันนี้เป๋นรอบสามัคคี ก่อนจะมีงานปอย รอบสามัคคี ก็เหมือนวัดเฮา ตี้เฮาจะมีงานใหญ่หลวง เฮาก็จ้วยกั๋นมาน้อยนะ แต่ตี้ศรีสองเมืองนี่บ่ใจ้เป๋นของใผ บ่มีศรัทธาประจ๋ำ นะ อย่างวัดนั้นวัดนี้เฮาบอกศรัทธาเฮาได้ลูก ประกาศมาเป๋นหมวดเป๋นหมวด หมวดนี้เน่อ หมวดนี้เน่อ ป้อหลวงประกาศ อันนี้ตี้หั้นมันเป๋นส่วนรวม บ่มีศรัทธาประจ๋ำ ก็ถือว่าเอาหมู่เฮากู้คนเนี่ยเป๋นศรัทธาประจ๋ำหั้นไป ใผบ่ได้มา มีโอกาสมาเจียงใหม่ก็แว่ได้ หลายคน คนเจียงใหม่ คนตังแม่แจ่มวัดจันทน์ คนตังใดเปิ้นไปพะเยา เปิ้นก็ โอ้ ได้ยินวิทยุเปิ้นออกไปแว่แอ่ว ปี้น้องตังลำปาง วังเหนือ พะเยา แม่สาย เจียงฮาย ปี้น้องตังแม่สวย แม่สาย แม่จัน แม่ลาว อำเภอพาน โอ้ ได้ยินวิทยุเปิ้นอู้เป๋นดีม่วนใค่ไปแอ่ว ก๋ายไปตางนั้นมาเจียงใหม่ก็แว่แอ่วได้เนาะ ญาติโยมเน่อ หลังจากงานตานแล้วก็ไปแว่แอ่วได้อยู่นะ เจิญจวนตวย แล้วก็วันตี้ 18 นี่ก็เปิ้นจะพุทธาภิเษก เบิกเนตรพระ แล้วก็พุทธาภิเษกเหรียญพระศรีสองเมือง เหรียญแม่นางแก้วนะ ก็เจิญจวนญาติโยมไปร่วมกั๋นวันตี้ 18 ตั้งแต่ 18 นาฬิกาเป๋นต้นไป เมื่อคืน จ๋นเถิงเดิ็กปู้นน่ะ ลวดก๋วนข้าวติ๊บมธุปายาส วันตี้ 19 เป๋นวันยกฉัตร ยกฉัตรเวลาบ่าย 2 โมง บ่าย 2 โมงวันตี้ 19 เป๋นวันเสาร์ ญาติโยมตี้จองเหรียญมีใบจองแล้วก็ไปฮับตี้หน้างานเลย วันตี้ 19 กับวันตี้ 20 จะไปถามเอาวันตี้ 13 เน่อ เหรียญยังบ่ได้เข้าพิธีเตื้อ วันตี้ 17 ก็ยังบ่ได้เตื้อ 18 ก็ยังบ่ได้เตื้อ เนี่ย คนเฒ่าฟังผิด โทรมาก็จะเอาบ่าเดี่ยว บ่าเดี่ยวเนี่ยจะไปได้หยังเตื้อ เปิ้นบอกว่าหลัง 18 หลังวันตี้ 18 ก็คือต้องวันตี้ 19 ไปอะนะ เออ ไปฮับได้ ส่วนคนไหนต้านใดว่า โอ้ ผมบ่ได้จองตวยเปิ้น โทรจองก็บ่ตัน หมดเขตไปเหียก่อน แน่ เนี่ยจะได้ต้านก็ใค่ได้แต๊เน่อ เอาไว้เป๋นตี้ระลึกกับเปิ้น ก็ไปปู๋จาได้ตี้หน้างานหั้นเลย เปิ้นจะมีโต๊ะบริก๋าร คณะกรรมก๋านเขา พระเณรเขา เปิ้นจะนั่งประจ๋ำตี้หั้นเลย จะปู๋จากี๋เหรียญก็แจ้งหั้นนะ นะ รายละเอียดนี่ โอ้ ในงานตึงไปฮู้ในงาน เถิงเวลาคนตี้เปิ้นใค่ปู๋จาเหรียญ ใจ๋เปิ้นตึงปักไปหั้นน่ะ บ่ากองไปเถิงบนดอย ยิงตรงไปเลย บ่ต้องไปหยังเตื้อ เออ ไปปู๋จาเหรียญก่อน นี่นะ เปิ้นจะมีโต๊ะแยกหื้อ มันจะอยู่ศูนย์กั๋น โต๊ะสำหรับฮับเหรียญตี้มีใบจอง ก็ไปฮับตี้นึ่งแยกกั๋น โต๊ะสำหรับปู๋จาหน้างาน ก็มีแหมจุดนึ่งนะ ญาติโยมนะ อันนี้ก็แจ้งหื้อทราบนะ ส่วนใผตี้จองกับอาตมา ก็ถามโดย ในวันตี้ 19 นะ อาตมาจะนั่งอยู่หั้น มาถามกับตั๋วเลย โอ้ อี่แม่ทำกับต้าน 10 เหรียญ นับหื้อไปเลย อี่แม่ทำกับต้านห้าเหรียญ นับหื้อไปเลย เนาะ ญาติโยม ตี้บ่ได้ใบจองก็บ่เป๋นหยัง ซื่อสัตย์ต่อกั๋น คงบ่มี คนมาอ้างนี่บ่มี อาตมานึกออกกู้คนอะ แม่โอนมาแล้ว เอา นึกออกแล้วนะ แจกจ่ายไปเลยนะ ญาติโยมตังหลายเน่อ แล้วส่วนตี้ส่งไปรษณีย์นะ ก็บ่ต้องไปฮ้อนใจ๋ จะไปสุ่นเปิ้นเตื้อ วันตี้ 19 20 บ่ถ้าโทรหาใผเตื้อ โอ้ เปิ้นก่ำลังกิ๋นตานกั๋น โทรมา ส่งหื้อแม่กำเน่อ ส่งหื้อกำเน่อ งานใดงานนั้น หมู่ไปรษณีย์ส่งนี่ หลังวันตี้ 20 ไปก่อน หื้อเปิ้นแล้วก๋านแล้วงานหยังก่อน เปิ้นจะทยอยส่งไปหื้อ บางทีฟังวิทยุ คนนั้นก็ไปเอา คนนี้ก็ไปเอา ตั๋วนั่งอยู่บ้านบ่ได้ไปเอากับเปิ้น โอ้ ฮ้อนใจ๋ โทรไปหา บางทีเปิ้นก่ำลังทำพิธี โฆษกก่ำลังอู้ เออ โทรเข้าหาครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ ต้านเอาเปียเหรียญมาหื้อแม่สองเหรียญเน่อ อี่แม่บ่ได้ไปนะ อย่าให้มี จะไปหื้อมีเตื้อ ฉะนั้นก็หื้อหลังวันตี้ 20 ก่อน เอาก็ก้อยมาบริหารจัดก๋าน มีเวลาปะโละ จ๋าบ่ดี อันนี้จ๋าบ่ดี จ๋าบ่ใจ้จ๋าบ่ดี จ๋าดี จ๋าว่า ดีบ่ดี คาดว่า นี่เนาะ เฮาอาจจะได้ดำหัวกั๋น เมษากั๋นตี้หั้น เฮาก็ไปฮับหั้นแถมอีกอะ เนาะ ดำหัวปี๋ใหม่ เหมือนตี้เฮามาดำหัวกั๋นตี้ปากตางเจริญ เมษา เนาะ ตี้ดอยนางแก้วหั้นแหละ ก็ไปฮับหั้นได้แถมอีกอะ ก็เปิ้นถึงว่าจากนั้นวันตี้ 19 เป๋นต้นไป เป๋นต้นไปเถิงปี๋หน้าไปปู๊นก่ะ เนาะ คนเฮาบางทีหันเปิ้นได้ เปิ้นตื่นตั๋วกั๋น จะเอาบ่าเดี่ยวบ่าเดี่ยวเนี่ย อาตมาว่า เออ เข้าพรรษาพวกนี้ เบาไป เบาไป ซาไป ซาไปละ เหมือนเดียวกั๋น เปิ้นบอกว่าหมดเขต 14 กุมภาเน่อ 18 กุมภาก็ยังโทรมาจองอยู่ บางทีก็เอาวันนั้น จองวันนั้น เปิ้นมีงานวันนั้น จองวันนั้นน่ะ นี่ก็มี ก็ยังได้ก็บ่ดีเนาะ ก็ตวยใจ๋ต๋ามใจ๋เหียหมดกู้อย่าง แต่อย่างว่าน่ะ คนเฮาจะหื้อเหมือนกั๋นไปเหียหมดนั้นมันก็เป๋นไปบ่ได้เนาะ แตกต่างกั๋นไป ปี้น้องเมืองฝางก็ไปฮับเอา ตี้เป๋นสายบุญแม่จงดีก็ฮับกับแม่จงดี จองไว้เต้าใด สมมุติว่าแม่จงดีมี 200 เหรียญ ก็บ่ฮู้ แม่จงดีเปิ้นก็จะเอาไปกระจายเอง ฮับได้ อาตมาเขาก็จัดหื้อแม่จงดีจุดเดียว ไปฮับตี้แม่จงดีปู้นเน่อ บ่ได้มางานวันตี้ 22 23 ก็ไปเอาตี้ร้านบ้านแม่จงดีหั้นเนาะ มันง่ายดี เฮาบ่ต้องไปถามกับหลวงพ่อนะ วันงานนั้น โอ้ เข้าไปก๋านตะก้อมตะก้อม ถามหลวงพ่อ หลวงพ่อ เหรียญสองเมืองมีก่อ เฮาจะไปกวนหัวเปิ้นนะ เน่อ อันใดอันนั้น ก็เป๋นอย่างอี้ จี๊แจงบอกกล่าวญาติโยมเนาะ พอเวลาแล้วก็พอสมควรแก่เวลา ลาศรัทธาไปก่อน ก็เดี๋ยวอาตมาจะลงศาลา วันนี้วันพระวันศีล ก้อยปะกั๋นแถมใหม่วันพูกมาเจ๊า โจคดีมี